자, 한일 합작 오디션이라 뭔가 이제 좀 다른 점이 있었나요? 각자 어떤 고민들이 있는지도 조금 궁금하거든요. 우리 후미야상 후미야군. 어떤 고민이 있어요? 하이치님이 한번 얘기를 해볼까요? 뭐 네. 같이 지내면서 어떤 고마운 점 같은 게 있었어요? 누가 썼을까? 제가 썼어요. 흰색. 흰색. 세잔 제발. 그거 있잖아요. 그거 무대 할 때 그 콧물 무대 할 때? 아. 든든해요. 대훈이 진짜 든든해요. 형 같이 자는 기분이 좋아요. 좋아요? 좋아요? 물어보. 좋아요? 네. 그리고